편안한 타이핑 경험을 원하신다면 로지텍 웨이브 키즈 무선 인체공학 키보드가 바로 그 해답입니다. 이 키보드는 인체공학적으로 설계되어 손목과 손가락의 피로를 최소화하며 오랜 시간 사용해도 편안함을 유지합니다. 세련된 그래파이트 색상과 고급스러운 디자인은 어떤 작업 공간에서도 돋보이게 합니다. 무선 연결로 자유롭게 작업할 수 있으며 AA 배터리 2개로 최대 3년간 사용할 수 있는 효율성도 매력적입니다. 조용한 타이핑과 편리한 미디어 컨트롤 버튼은 업무의 생산성을 높여줍니다. 많은 사용자들이 손목의 편안함을 느끼며 만족감을 표현하고 있어 사무직에 최적화된 필수 아이템으로 추천합니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.